와우. 어떻게? 어떻게? 나머지 4개. 이비와 开不开心? 와 진짜 이거 아니에요. 남자잖아요. 와 진짜 아니고. 자, 이거 잡을게요. 잡고 치울게요. 제가 치워서 이렇게 하면 돼. 감독님 좀 어렵게 만들어요. 잘 내려줘. 뭐야 이거? 야 모르겠다. 내려줘 제발. 용기. 야, 세 글자. 야 용기가 없어. 야 용기가 없어. 이거. 나 울었어. 나 울었어. 나 울었어. 오케이. 와, 콩콩이 나왔어, 콩콩이. 진짜 콩콩이 나왔어. 왜 나왔지? 아, 이게. 왜요? 뭐지? 예를 들면 그런 거죠. 태국 음식점에서 말도 안 하고 고수를 넣었다. 이런 느낌이죠. 나 뭐야? 나 진짜 모르겠어, 진짜. 어떤 맛인가? 정말 좋은.
누구야? 나 웃는 거냐?